ซ้ำได้ตัวนี้ไหม ปาดโธ่ สวัสดียามมื้อแลงครับพี่น้องครับผม สวัสดีครับ มื้อนี้ หามาเองเด้อ จารย์ตั้มเพิ่นได้หนูมา เอามาต้อนว่าซั่น ป๊าด หลกขนแล้วเรียบร้อยตัวนี้ คือแน่นอนอาจารย์ ป๊าด หลกขนลงปีกแล้วครับ หลกขนลงปีกแล้ว หลกขนลงปีก เอ้า หนูก็มีปีกอยู่ติอาจารย์ ปื๊ดโธ่ มันหมานปานนั้นติ เจ้าเฮ็ดจั่งใดเอานี่ครับ อันนี้บ่ครับ ใส่บ่วงครับ ใส่บ่วง เตี้ย ใส่บ่วง ป๊าดโธ่ คือหมานแท้วะ ใส่บ่วงมา เออ เพิ่นนี่เพิ่นเอามาต้อนครับพี่น้องครับ บ่ได้เอามาขายพี่น้อง เอามาสู่กินว่าซั่น อาจารย์ตั้มเพิ่นว่ามีตัวใหญ่เลย ป๊าด ใส่หนูซ้ำนี่ ฮูหนูซ้ำใดครับ ป๊าด เว้าไปทั่วไปที่เนาะ เอาก็นั่น โอ้ เด้ แน่นอนอีหลีครับ สิช่วยเบิ่งนี่เด้ ป๊าดโธ่ หนูครับพี่น้อง หนู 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 โอ้ หมา หมาหนีแม่หมา บ่เกี่ยวกับหมา นี่เด้ ปื๊ดโธ่ พี่น้องเอ้ย ปื๊ด อาจารย์เอ้ย เจ้าคือหมานคักแท้ แม่น หมานหื้อหมาก่อครับ หมาน หมาน หมานนั่น เออ เจ้าเว้าเยินๆ หมาอยู่ข้างๆ หมานั่น เออ เฮ้ย เจ้าก็เยินเนาะ เสร็จจั่งใดกินครับมื้อนี้ ก็แล้วแต่สหายล่ะครับ มักแบบใด โอ้ มันต้องปิ้งเป็นตัวเนาะ ปิ้งก็แซ่บเด้อาจารย์ อร่อยจริงปิ้งย่าง ครับผม แกงอ่อมแกงแอ่มไปซะละ ป๊าดโธ่ ขั่วเนาะ แม่น เออ พี่น้องเอ้ย สะออนหนูครับพี่น้องครับ หนูจั่งใดมาคือคักคือแน่ แต่คือโพดคือโพแท้ อุ้ย ผู้ไปหาก็หาคักหาแน่ เกี่ยวข้าวแล้ว สนุกมาแล่นในบัดนี้เนาะ แม่น เอา เดี๋ยวอาจารย์ตั้มเราสิเฮ็ดสู่กินครับมื้อนี้ครับผม สุดยอด สุดยอดครับ เทิงขั่วเทิงย่างเพิ่นว่า แม่น ย่างเขาจั่งหอมอาจารย์เนาะ อู้ แต่สวรรค์เลยพี่น้องเอ้ย เอาจวดจาน เฮาจวด จวด จวด มื้อนี้จวดครับพี่น้องครับ ขั่วหนูกับอาจารย์ตั้มครับ เอาละครับผม นายพรานตั้มเพิ่นกำลังสิจัดการหนูครับ นายพรานตั้มเพิ่นไปใส่บ่วงหมานมื้อนี้นะครับ เพิ่นเลยเอาหนูมาต้อนพี่น้องเอ้ย โอ้ ตัวไหนเฮ็ดหยังจานนั่น อันนี้สิล้างก่อนครับ ล้างหมากย่าง โอ้ ตัวนี้สิย่างเนาะ แม่น ย่าง คือว่า อบต. เราซื้อเตาอบใหม่มา ก็เจือกไว้จั่งซั่นล่ะ เนี่ย ผมกำลังดังไฟถ่ายอยู่ทางพุ้น อ๋อ อันนั้นก็เตาอบเขา สมัยเก่า โอ้ ครับ อันนี้คือตัวนี้สิเฮ็ดหยังนี่ อันนั้นก็สิคืออ่อมครับ โอ้ สิอ่อมเนาะ ตัวนี้เนาะ สูตรเด็ด สูตรเด็ด โอ้ ตัวนั้นสิย่าง ครับ ครับผม โอ้ แม่น ตัวนี้คือสิอ่อมพี่น้องครับ เอาละครับ นายพรานตั้มไปหาหนูมาสู่กินแล้วยังบ่พอ ยังมา เฮ็ดให้กิน อีก เฮ็ดให้กินพร้อม โอ้ย มันก็โก้ปานนี้แล้ว โก้ปานห่านตัวนี้ หาใส่ได้เนาะ ขอบพระคุณหลายๆ ครับท่าน ป๊าดพี่น้องเอ้ย แต่ว่าให้เพิ่นแก้บักสะจาดไปแล้วล่ะ เพิ่นมักแนว เพิ่นมักบักสะจาดตัว โอ้ย งามๆ เนาะจานเนาะ หนู ป๊าด หนูนาคักๆ เลยนี่ แต่ว่าเพิ่นเกี่ยวข้าวแล้วจักหน่อยแฮงสิหลายเด้ เขาเจ้าว่า แม่น มันบ่มีหม่องอยู่เนาะ ปลาเขาเกี่ยวออกแล้วแฮงสิหลาย แต่ทางอุบลบ้านจานร้อยบ่ค่อยมีพี่น้องครับ โอ้ มาหยังเนาะ นายช่างเอ้ย หยังเนาะ เจียดๆ อยู่เนาะ เฮ็ดหม่องนั่งกินดื่มติ โอ้ นายช่าง เอา ยาวๆ ทางนั้นทางนี้สิเฮ็ดกับข้าว โอ้ นั่งดื่มหม่องปีใหม่ นี่ โอ้ งามๆๆ จาน หมักใส่หยัง ใส่แต่เกลือเนาะ ใส่แต่เกลือก็พอ ใส่ส่ำอ่างนี่ละ โอ้ เอาเคลียร์ซะนะ เออ ได้พอละ ผักกระเดา ผักกระเดาได้บ่ บ่มีดอก ยามนี้บ่แม่นยามผักกระเดา โอ้ เดี๋ยวเอาไปแจกเลย มันแล้ง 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 โอ้ นี่ได้ใบกะเพรามานำ เอา เพิ่นสิหมักแล้วครับพี่น้อง หมักอบ หมักย่าง สิหมักแล้วท่านผู้ใดตาม ไป เดี๋ยวข้อยไปเบิ่งไฟก่อน ข้อยกำลังดังไฟ กำลังสิติด มาพี่น้อง มา มื้อนี้มากินปิ้งหนูนำกันครับ อ่อมหนู คักหลาย คักหลาย หนูนาบ้านเฮาพี่น้องเอ้ย อ้าว ทางนี้ดังไฟแล้วเด้อ ทางนี้เด้อ โอ้ ท่านหมักหนูอยู่ ว่าหมักหนู โอ้ บาร์เทนเดอร์แล้ว ตัวนี้บาร์เทนเดอร์คืองามแต่ว่า ปาด มีฮอดคาราโอเกะพร้อม มีบาร์เทนเดอร์เรียบร้อยแล้วครับพี่น้องครับเนี่ย ไว้กินปีใหม่เพิ่นว่า โอ้ แต่มื้อนี้กินหนูก่อนมื้อนี้ กำลังเตรียมเครื่องเสียงพี่น้องครับ เดี๋ยวมาจวดจาดกันมื้อแลงว่าซั่นว่า อ้าว ขั่วหนู มาเบิ่งกับกุ๊กเพิ่นนำ โอ้ ขาดแต่อันผักกระเดาเนาะอาจารย์เนาะ โอ้ มีผักกระเดาคักเลย บ่ใส่หลายดอกผักกระเดา โอ้ เดี๋ยวเอามาแกงๆ ไว้นะ ผมบ่ใส่ สูตรนี้บ่ใส่กระเดาก็ได้ โอ้ ติ เอาซั่น อันตัวนั้นคือหมักแล้วเนาะ ตัวนี้เนาะ หมักแล้วครับ ปาด เอา พอดีละ ไฟข้อยกำลังดัง ใกล้สิติดแล้วล่ะ อบต. เราว่าเราสิอบ เราซื้อเตาอบใหม่มา สิเบิ่งนำเราอยู่นี่ เตาอบแบบใดซั่นนี่ คือสิเข้าท่าแท้ซั่นนี่ คือเตาถ่านบ่ติ มันคือเตาถ่านบ่นะ บ่แม่นเตาถ่านแบบนี้เด้ เอา พี่น้องมา มานับกันบัดนี้เฮา โอ้ ฮอดไสแล้วเนาะทางนี้เนาะ ฮอดบ้านดงแล้วครับ โอ้ ฮอดบ้านดงแล้ว อันนี้คือเครื่องเทศบ่ครับเนี่ย ครับ ปาดโธ่ เครื่องเทศมีธรรมาส โอ้ อีหยังแน่ครับนั่น กระเทียม มีตาลปัตร โอ้ เครื่องเทศเนาะ คนละอัน คนละอัน โอ้ติ คนละอัน กระเทียม กระเทียม หอมแดง หอมแดง พริกแห้ง พริกแห้ง อ๋อ คั่วแล้ว บัดนี้จั่งมาตำบ่อาจารย์ แม่นครับ อันนี้ครกเป็นหยังครับตัวนี้ ไอ้ครกเป็นข่ากับตะไคร้ โอ้ ข่ากับตะไคร้เนาะ ในครกนี่เนาะ ตึกโป๊ะ ตึกโป๊ะ พาง อันนี้บ่ ตัวสับแล้วนั่น โอ้ นี่ตัวเตรียมสิคั่วครับพี่น้องครับ ตัวนี้สิเอาไปอบครับ บัดนี้มา ขอยกไปเลยเด้อ ตัวนี้เด้อ ไปเลย อบต. เราเตรียมหม้ออบแล้ว เดี๋ยวเขาจะตำนี่ครับ ครับผม อ้าว นี่มาพี่แล้วบัดนี้ โอ้ นี่บ่หม้ออบใหม่อะ หม้ออบใหม่ ป๊าด พี่น้องเอ้ย หม้ออบใหม่ครับ เพื่อการนี้โดยเฉพาะ เพื่ออบหนูโดยเฉพาะเลย เพื่อ โอ้ ในการ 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 ฤดูกาลหนู อุ้ย มันสะอาดมาแล้ว หม้อใหม่ หม้อใหม่ พี่น้องครับ หม้อใหม่ มา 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 อบหนูบาดนี้พี่น้องเอ้ย มาเบิ่งสูตรเพิ่น ทีแรกว่าสิย่าง ก็สิบ่ได้ย่างหรอกพี่น้องนะครับ เนื่องจากว่าเพิ่นว่าอบเลยว่าซั่น เอ้า ว่าสิย่าง บ่ได้ย่างแล้ว ดังไฟไว้ซื่อๆ พี่น้องเอ้ย อบเลยจาน อบเลยซั่นน่ะ บ่ย่างดอก ดังไฟติดแล้วพี่น้องเอ้ย แต่เพิ่นว่าบ่ย่าง เอา บ่ย่างก็บ่ย่างซั่นน่ะ จี้เขาจี้เอาตัวนี้บัดเนี่ย ถ้าได้จี้เขาจี้ก็ได้วะ เอา ดังไฟไว้ซื่อๆ บ่ได้ย่างแล้วนะ บ่เป็นหยัง อบเลย มันจั่งออริจินอล หอมๆ เพิ่นว่า คันย่างย่านมันไหม้โพด มันดูแลยาก ดูแลยาก คันอบมันอุณหภูมิคงที่ โอ้ สูตรใดนี่มักนี่ สูตรจานตั้มเพิ่นตัว เชฟตั้ม เชฟตั้ม คนเอาหนูมาให้ ใส่พริกเข้าไปเลยเนาะ เพิ่นปรุงรสจั่งใดก็เพิ่นบ่ได้ไปเบิ่งนำเพิ่นนั่น โอ้ รสต้มยำ อ๋อ ต้มยำ รสต้มยำเลย รสลาบ แน่นอน รสลาบ โอ้ย ต้มยำ โอ้ย โอ้ เบิดสามเลยบ่ เอาเทื่อสอง เทื่อสอง เอาเทื่อ ตัวนี้ ตัวนี้ ตัวใหญ่ ตัวใหญ่ โอ้ ตัวนี้จงไว้ก่อน เอา ลองมาดูครับ หม้ออบใหม่พี่น้องเอ้ย หม้ออบใหม่ครับพี่น้อง อบหนูครับพี่น้องครับ เอา เพื่องานนี้โดยเฉพาะเพิ่นว่า เพื่อฤดูกาลหนู เฮ็ดบาไว้เรียบร้อยเลยนะครับพี่น้องครับ ไว้กินปีใหม่เพิ่นว่า เพื่อได้กินอบหนูนี่ มีแต่แนวใหม่ๆ เออ บานี่ก็ใหม่ครับพี่น้อง โต๊ะเก้าอี้ใหม่เบิดเลยนะครับ ก็ไปกินหนู ดึกๆ ก็ไปกินหนู โอ้ แน่นอน แน่นอน มันต้องใส่ความร้อนเท่าใดอะ เอา บ่จักแล้วเด้อ ข้อยก็บ่เคยใส่คือกันบัดนี้ เออ เอา ปรับอุณหภูมิเอา เอา อ้าว ไฟติดแล้ว เอาจัก แบบของหมอเสียงตัวนี้ เออ นะครับผมพี่น้องครับ เอา อีกจักหน่อยมาเบิ่งครับ อีกจักหน่อยมาเบิ่งนำกันครับ ลองหม้อใหม่ครับพี่น้อง อบหนูมื้อนี้นะครับ ทีมงานฮักแพงแบ่งปันกันมื้อนี้นะครับผมพี่น้องครับ โอ้ ขอบคุณเจ้านายหลายเด้อมื้อนี้เด้อครับผม ขอบคุณหลายๆ ครับมื้อนี้ครับ สุดยอดเลยนะครับผม มาเยี่ยมมายามกัน เพิ่นเอารถมาขายมื้อนี้ เอารถมาขายท่าน อบต. นั่นครับ รถเพิ่น ฟอร์จูเนอร์สีดำครับ ผู้ใดสนอกสนใจ ถ้าเบิ่งครับ เดี๋ยวเพิ่นสิลง เพิ่นสิลงทางเพจเพิ่นอยู่นะครับ สำหรับบุญเลิศคาร์เซ็นเตอร์นะครับ เพิ่น เนี่ย รถเจ้านายเพิ่นเอามาขายมื้อนี้นะครับ คันหนึ่งนะครับผม พี่น้อง ไผสนอกสนใจ ถ้าเบิ่งทางเพจคุณเอคาร์เซ็นเตอร์นะครับ สบาย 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 ว่าซั่นว่า เอา อีกมื้อหนึ่งครับพี่น้องครับ มื้อนี้ ยามมื้อแลงครับ บรรยากาศดีๆ นะครับ แดดร่มลมตกครับพี่น้อง มื้อนี้อากาศอาจสิเย็นแหน่จักหน่อยนะครับ มาอบหนูกัน ขัวหนูพี่น้องเอ๋ย ไป เดี๋ยวไปเบิ่งสูตรขัวหนูของจานตั้มเพิ่นทางพี้นำนะครับ เพิ่นกำลังโขลก กำลังตำอยู่ทางนี้ ใส่ละผักนางอากหญ้าโคตรอาจารย์เฮา นี่ละ โอ้ ผักชีลาวนี่ละ นี่ละ ของแท้ ผักชีทอด ทอด โอ้ นี่ ตัวนี้ของแท้เด้อจานนี่ ใบกะเพราบ้านนี่ โอ้ สุดยอดเลยพี่น้องเอ้ยนี่ ใส่ขัวหนูนี่คักเลย ขาดแต่ผักกระเดาเนาะจานเนาะ บ่ สูตรนี้บ่ขมครับ สูตรนี้บ่ขม บ่เป็นสูตรอุบล บ่เป็นสูตรอุบลครับ โอ้ สูตรอุบลเนาะ สูตรนี้เนาะ อันนี้สูตรเมืองหมอแคน เอา โอเค จวดบัดนี้จั่งเอิ้นเด้อ แม่น เอา โอเคพี่น้องครับ เดี๋ยวเพิ่นกำลังสิผัดครับพี่น้อง โอ้ ตัดภาพมาทางนี้พี่น้องครับ ขัวหนูแล้วครับบัดนี้ เอาหนูลงไปแล้ว คลุกเข้ากับเครื่อง ป๊อด มาหอมแต่จาน ใส่น้ำปลาแดกนำติ โอ้ แน่นอน แน่นอน สูตรเพิ่น สูตรเพิ่นพี่น้องเอ้ย เออ โถ่ ขัวหนูสูตรจานตั้มครับพี่น้องครับ สูตรบ้านโนนกลางครับพี่น้อง เออ เอาเบิดซะ เออ ครับพวกเราเถอะ ปลาแดกแซ่บปลาร้านัวหรอก เออ เอา เรียบร้อยแล้วพี่น้องเอ้ย บัดนี้ เพิ่นกำลังสิขัวครับพี่น้องครับ หอมแล้วพี่น้อง หอมแล้ว หอมปลาแดกแล้ว เพราะว่าบ่พอดอก เนาะ ปลาแดกนะ เอาแล้วแต่เจ้าเด้อ มันมีขวดใหม่อยู่จาน ใส่อันเดียวกันซะ เนี่ย เอาขวดใหม่เลย เอาขวดใหม่มาให้เลย เขย่า เขย่าใส่เลย โอ้ หอมขนาดเลย ยอด สุดยอด โอ้ ขัวหนูแม่นสูตรขมมันว่าครับ สูตรเพิ่น เอา ถ้าลองชิมเบิ่งพี่น้องเอ๋ย เอ๊ะ ปลาแดกหนัก ปลาแดกขนาดเลยครับ สูตรจานตั้มเรา เออ เออ มาตรฐาน เอา ทานกะทานซะนะ ขัวสุกแล้วเอาผักลงเนาะ มาได้เนาะ รอสักครู่ เอา ปิดฝาไว้ก่อนบ่ หรือจั่งใด ปิด ปิด ครับผม ไป สิไปเบิ่งหม้ออบก่อนเด้อ บัดนี้เด้อ ฮอดไสแล้วเนาะ หม้ออบข่อย ย้อนกลับมาดูที่หม้ออบ โอ้ ฟดละอาจารย์ น้ำย่อยติ๊งๆ เลยทั้งหลัง หม้อใหม่พี่น้อง หม้อใหม่ โอ้ เข้าท่า เข้าท่า เริ่มสิหอมแล้วครับพี่น้อง โอ้ ฟดบอกๆ เลยอาจารย์เลยข้างล่าง ได้การ ได้การ ไฟอุณหภูมิพอดี แล้วอีกตัวหนึ่งตัวบักใหญ่ครับ กำลังสิเอาขึ้นครับพี่น้อง นี่นะครับ กินทั้งขั่วหนูทั้งอบหนูครับพี่น้องมื้อนี้ ดังไฟไว้สิย่าง บ่ได้ย่างซ้ำ จี่ข้าวจี่แทน บรรยากาศแบบบ้านๆ พี่น้องครับ แต่ว่าหม้ออบนี่บ่แม่นบ้านๆ ครับ สิออกฝรั่งแหน่จักหน่อยครับพี่น้อง อ้าว ทางนั้นขั่วแล้ว เอิ้นให้เด้อ ทางนั้นเด้อ ยาวๆๆ โอเคครับพี่น้อง บัดนี้ โอ้ มาเบิ่งอบหนูครับ สูตร อบต. ครับ เรียบร้อยแล้วครับ หม้อใหม่ เปิดกระจัน แล้วเหรอเด้อนี่ มาเบิ่ง เบิ่งนะพี่น้องครับ พี่น้องครับ เบิ่งเลยครับพี่น้อง โอ้ มีเข่าเต็มกล้องเขาเลยวะ ป๊าด อายตรวจเข่าเต็มกล้องเขาเลย ปื๊ด งามขนาดท่าน มา มา ขอสิคีบให้บัดนี้ จารย์ตั้ม จารย์ตั้ม แล้วเราบอกอันครัวเจ้านั่น โอ้ นี่ครับพี่น้องครับ หอมๆ เลยครับ นี่ เปิดโถ โอ้ย โอ้ จารย์เอ้ย ข่อยต้องสิตัวข่อยบ่ถนัด โอ้ เอาตัวนี้ขึ้นอีกเนาะ ยังอีกตัวหนึ่งอยู่ เพิ่นใส่ไฟดิ โอ้ เดี๋ยวระวังสิ เพิ่นสิ สิไปสับเอาจารย์บัดนี้ สับตัวครับ โอเคครับ สุกแล้วพี่น้อง สุกแล้ว จารย์ตั้มเราจะไปสับแล้วครับผม โอ้ อย่างงามเลย เอาอีกตัวหนึ่ง เขาจะเอาตัวนี้ขึ้นบัดนี้ พอดี ครัวเจ้าสุกแล้วเนาะ โอเคครับพี่น้องครับ ครับผม ขอบคุณมากมายเลย เอาตัวนี้ขึ้นเลยจารย์ เขาจะไปสับอันนี้ นี่ โอเคเลย แจ๋ว เอาไล่นี่ขึ้นก่อน หางมันอาจารย์ หางมัน โอ้ย เดี๋ยว อ้าว เดี๋ยวไปสับครับพี่น้องบัดนี้ อ้าว สับมาเด้อทางนั้นเด้อ บาดนี้ มาเบิ่งทางนี้พี่น้องเอ๋ย บาดนี้ อันนี้คือสูตรจารย์ตั้มเพิ่นนะครับ ออม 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 ออมจะมาเก่งผม ปื๊ดโถ ผมใส่ดังแดงคือ ปาด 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 พี่น้องเอ๋ย มา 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 เรียบร้อย ตักตัวเดียวบ่ตัน ตักตัวเดียว เอา เอาอยู่ เอามาเบิ่งข้าวจี่ทางนี้ครับพี่น้องบัดนี้ ท่านนั้นไปเบิ่งผ้าขาวเรียบร้อยแล้วครับ กำลังสับหนูนี่ ข้าวจี่จารย์ลอยพี่น้อง อันนี้เป็นย่างลิ้นงัวครับพี่น้อง โอ้ มื้อนี้กับข้าวหลายนะครับ ข้าวจี่เหลืองอุ้ยหุย ข้าวจี่เหลืองอุ้ยหุย ไปกินข้าวท่านสบายใจ มาแล้วบ่นี่ มาแล้วครับ โอ้ แจ๋ว แจ๋ว โอ้ สวัสดีครับผม ครับ โอ้ย ไปแต่ถือกล้องยังคนเห็นผู้บักใหญ่เลย สวัสดีครับผม สวัสดีครับผม มาแล้วเนาะ มาแล้วครับ มาแล้ว แจ๋ว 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 พูดน่ะ เตรียมการแล้วครับพี่น้อง กินข้าวแลงนำกันครับมื้อนี้นะครับ กับทีมงานบุญเลิศคาร์เซ็นเตอร์นะครับพี่น้องเอ๋ย จวดจาดกันทีเดียวเชียว นั่งเฝ้าย่างลิ้นบ่เจ้า แม่นครับ โอ้ย แผนกย่าง ข้าวจี่ข่อยกำลังสิได้ที่พี่น้องเอ๋ย อีกแป๊บหนึ่ง ย่างลิ้นงัวครับพี่น้อง โอ้ย พูดน่ะ นั่นย่างไก่บ้านนี่ โอ้ ไก่บ้าน ป้อนเด็กน้อยติ ป๊าด คือสับงามแท้อาจารย์เจ้า แน่นอนครับ เนี่ยครับ เชฟตั้มครับพี่น้อง เชฟตั้มครับ ป๊าด สุดยอด สุดยอดอาจารย์ ไป ไป มาได้กินข้าวนะ ล้างนี่ไปก่อนเนาะ เออ เจ้าล้างมือเลยครับ เราขอยกไปเลย ล้างนี่ไปก่อนเนาะ มา มาพี่น้องครับ โอ้ย มาพี่โอมากินข้าวกัน มาแล้วครับ หนูย่างมาแล้วครับ จวดจัด จวดจัด โอ้ย งามหลาย งามหลาย มา มาพี่น้อง ตุ้มร่วมกินข้าวแลงนำกันครับผม เดี๋ยวรอฟัง จวด นี่ไง โอ้ เรียบร้อยครับพี่น้องครับ ออมหนู สูตรจารย์ตั้ม อันนี้ อบหนูสูตร อบต. เพิ่นนะครับผม ย่าง ย่างนี่กันอบ มันจังน่ากิน โอ้ มาบัดนี้ ลุย ลุย ลุยครับ มา มา มาสิ มาพี่น้อง มา มาอาจารย์ ท่านสบายใจ มา มา มาอาจารย์ มาเจ้า ลองเบิ่งดู โอ้ พี่น้องเอ้ย มาจำจะค่ำก่อนครับ เอาไปกินข้าหลังเนี่ย ข่อยเอาหางมันออก ข่อยมักหางมัน คือมันดีเหรอ บ่แม่นว่าลองซิเบิ่งแน่ กินข้าหลังเลย ไปได้มันบ่ จวดบ่อาจารย์ จวดบ่ สุดยอดครับ ครับ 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 อร่อยมาก สุดยอดครับอาจารย์ สุดยอด โอ้ ฝีมือหมักเจ้าสุดยอดเลย เอาสด สด สด คิดว่ามันจะของเหรอ ไหว มันเฮ็ดงานให้ของบวชนะ กรอบครับ กรุบครับ ดีขนาดวะ กรอบดีเนาะ บอก ข่อยเอาข้าหน้าดอก เพราะข่อยเล่น โอ้ เจ้าแล่นบ่หัน แม่น เอาข้าหลังมาเลย ข้าหลังมาแล่นทุกคนเลย เออ เอาข้าหน้า จวด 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 ใส่กับนี่พอดี เอาเบิ่งข้าวจี่ก่อน โอ้ ใส่บักสะจาดเจ้า เอาเลย เอาเลย ใส่ข้าหลังมัน เบิ่งข้าวจี่ก่อน เอาเลย บักสะจวดเจ้า เอาเลย โอ้ย พอดี พอดี งามเลยข้าวจี่ข่อย เอาท่านสบายใจเจ้า มาเบิ่งเด้อ บัดนี้ย่างลิ้นเจ้า พอได้ข้าวจี่แล้วข่อยไปก่อน ลิ้นขาวนี่ ตัวนี้ลิ้น อันนี้ลิ้นหมูนี่ 0333444 ว่าได้ครับ มันดีว่าหลายเนาะ อ่ะ โอเค พี่น้องครับ บัดนี้ขออนุญาตกินข้าวกับทีมงานก่อนนะครับ ย่างหนู ขั่วหนูนะครับผม สุดยอดครับมื้อนี้ครับ กับทีมงานผู้บ่าวไทบ้านนะครับ ผู้บ่าวอาจารย์ตั้มนะครับ เชฟตั้มเพิ่นมานะครับ อ้าว ดึกจานเฮาบัดนี้ เอาพี่น้องครับ ขออนุญาตคลิปนี้เอาส่ำนี้ก่อนครับพี่น้อง แบบบ้านๆ มื้อนี้นะครับ เข้าบรรยากาศยามหนาว นั่นก็คือถึงเวลากินหนูแล้ว จี่ข้าวจี่พร้อมพี่น้องครับผม ขอบคุณเชฟตั้มหลายๆ เด้อมื้อนี้เด้อ สุดยอด สุดยอดนะครับ อ่ะ ไปแล้วพี่น้อง คลิปนี้ขอบคุณครับ ขอบคุณครับ ครับ เขาใส่ว่าขมเหรอ เนาะ อันนี้แกงขมเนาะ มันขมแล้วมันหวานนำ